啊，我的索仔這有法度做這草鞋無？做這做的。啊，樹桐皮。較穿了袂穿穿嗎？係啊。較早的人皮吼，較厚。伊早老皮袂過風。伊這較早的皮。伊按呢烏白講，我毋敢講。啊，其實無好，咱家用就好啦。無暗啊呢？你掛掛煮飯啊？哦，我已經袂好煮飯啊。講煮食啊。哦，煮食啊。欲轉來食飯我食飯。我這2年的。有按呢欲去啊哦，看覓啊，做草鞋欲按怎做？一條頂懸，一條下跤。對，一上一下。好，經好按。我幫你提。好，有感覺有感覺，我的跤頭骨嘛有感覺。哦，閣遮好，哦，啊，浪芳就對啊吼。你這條無落。哦，歹勢歹勢。好，啊，我身軀閣按呢扭下邊。哎，是你是你。無計，我計做伙曉，OK。所以咧規規卷規卷啊。規卷。好，按呢對下跤軟起。閣這嘛一上一下，啊，小一下。啊，你草鞋做好是欲予啥穿？啊，穿彼彼哦，恁才濟用，因為我看你。跤拄仔好曉。彼個39的。好，我你來。我你等下。這有分寸笑，啊你是。你的跤較白呢。阮的公主。阿伯看著你的跤有佮意呢。伊就是我細漢咧看彼公主的故事啊，灰姑娘啊。哦哦，真輕哦。啊你。你知欲機身是怎樣？咱伊伫遐講一寡有的無，五四三阿伯攏袂受咱影響咧，我夠厲害的。人噗落的，你按呢講。阿伯，你敢有聽著咱咧講話？啊，你哪攏無共我應？夠厲害，足專心的咧。這無夠長哦。無要緊，夠長，看有分阮阮我們上老龍叫較長哦。毋是彼個較長啊。哦，你愛講就好，天子叫就較長，長老、安友，哦，彼足濟。啊，咱有一種，另外一種是。我感覺你欲做草索仔是無啥夠，啊，毋過你看，伊遐鬥佇阿伯頭鬃遐，足媠的。哇，你就共阿伯，啊，共阿伯彼落啊，鬥騙啊，鬥佇我頭鬃，鬥佇我頭。蓋媠呢？啊，你若欲箍跤，咱欲創啥？彼就欲索索啊，跳水加另外一步。用跤就會使。這樣有沒有？有啦，這嘛欲好啊。好來，長長的就好啊吼。好啊了，哇，這個較好啊。我用我這這這這做袂行。咱白白。嘛是愛愛委屈你。等下，我一一個一個人無法度做兩件代誌啊。疼伊的。阿伯，阿伯，阿伯，你看你，來我們老龍，你看多可愛啊！哎，阿伯，這尾仔燙標啊，燙標。後尾啊，我啊較白的好。我的好朋友阿成咧，伊應該是真歡喜吧？因為我佇邊仔咧來偷笑，哪看的時陣就是伊咧用阿伯跤頭趺扭索仔，啊，阮閣佇遮共伊穿鞋，我是感覺伊應該先來遮感謝我吧。破關了，摕著的獎品咧，一雙草鞋，啊，閣一个頭櫃，用彼个草索仔編的頭櫃。我掛這个頭櫃了後，佇山內我就是上大漢。欸，是講老師真歹勢。袂啦袂啦。講其他濟物件嘛，無啥物啥物事。這擺就欲走啊！彼陣跤真正食飽就食飽隨行。對啊。啊，毋過老師，咱嘛一工啊，嘛是愛去後一個任務啦。任務完成。啦，感謝老師的照顧。成功成功成功。是講用功的。是講後一關咱後一關，咱就予恁派恁去教山。教山。揣這本冊的作者。作者。嘿，對，啊，沿路對西邊去，吼，就行遐。嘿，哪行哪看，哪行哪看，哪揣關注。去教山，就會當揣著後一關的關主啊。欸，啊你應著摕草的，我著摕這本冊。嘿啊，我摕咧替換，啊你摕冊啊，你哪行哪看。哦，等下你欲行路啦吼，穿這穿這雙行路就對，往教山去，往教山行遐就對啦。嘿，對，這條行去。好，好，感謝啦，教山哦，祝你哦。好，謝謝，感謝，拜拜。拜拜。那你敢揣有？你著哪行哪看？哪揣啊？你一家做三件代誌，我較早一家嘛做遐濟件代誌。現代節奏安排家己的速度，沿路有落葉站聲歇喘，搖頭看天空，前輩開墾這條線路，咱就愛離煞水。